아 지금 삶기도 하고 오는 중인데 호박꽃이 정말 예쁘게 피었죠 아 그 호박꽃 옆에 아이고 화사한 나팔꽃이 또 피었어요 아 그 밑으로는 또 보라색 꽃이 보이네요 아 차가운 색깔 보라색 꽃이 피었고 아 이 꽃과 노란 호박꽃 참 촌스러운 색깔인데도 너무 화사하고 이뻐요 아 아 들꽃이 사방에 피어서 얼굴 내밀어요 정말 자연은 끊임없지 아름다운 꽃을 인간에게 선사하고 또 신선한 먹거리를 또 요 호박 밑에는 또 왠 호박이 또 숨어서 있네요 아 아 아 아 아 아 아 아 아